వెల్కమ్ టు గాయత్రి వాటర్ఫాల్. ఆదిలాబాద్ జిల్లా ఇచ్చోడ మండల్ సిరిచెల్మ గ్రామానికి వెళ్ళే రూట్లో ఈ గాయత్రి వాటర్ఫాల్ ఉంటుంది. రూట్ వే వచ్చేసి ఆదిలాబాద్ నుండి ఇచ్చోడ గ్రామానికి వెళ్ళిన తర్వాత ఇచ్చోడ మండలం నుంచి రైట్ సైడ్ సిరిచెల్మకు వెళ్ళే రూట్ని సెలెక్ట్ చేసుకోవాలి. ఈ వెళ్ళే మార్గంలో మొదటగా మనకు వచ్చేది జామిడి, దాని తర్వాత గేర్జం, ఈ విలేజ్ తర్వాత వచ్చే మేడిగూడ గ్రామం నుండి రైట్ సైడ్ 2 వీలర్ వెళ్ళే మార్గాన్ని పోయినట్టయితే ఈ గాయత్రి వాటర్ఫాల్కి చేరుకోవచ్చు. ఆదిలాబాద్ నుండి 30-40 కిలోమీటర్ల దూరంలో ఉండే ఈ గాయత్రి వాటర్ఫాల్ ఆదిలాబాద్ నుండి మేడిగూడ వరకు 4 వీలర్తో కంఫర్ట్గా జర్నీ చేయవచ్చు. ఈ మేడిగూడ నుండి ఒక 2-3 కిలోమీటర్లు మట్టి రోడ్డు ఉంటుంది కాబట్టి కారుకు అంతా 4 వీలర్కి సేఫ్టీగా ఉండదు. 2 వీలర్ పైన జర్నీ చేస్తే ఈజీగా జలపాతం దగ్గరికి చేరుకోవచ్చు. ఎత్తైన జలపాతాలలో ఈ గాయత్రి వాటర్ఫాల్ తెలంగాణలో 2వ దానిగా చెప్తారు. వర్షాకాలం నుండి వింటర్ వరకు మాత్రమే వాటర్ పైనుంచి కిందికి జాలువారుతుంది. సో ఈ సీజన్లో మాత్రమే ఈ లొకేషన్ చూడడానికి వస్తే బాగుంటుంది. ఎండాకాలంలో వాటర్ ఫ్లోయింగ్ ఉండదు కాబట్టి ఆ టైంలో వచ్చిన ఎటువంటి ప్రకృతిని మనం ఎంజాయ్ చేయలేము. సో జూలై నుంచి డిసెంబర్ వరకు ప్రకృతి ప్రేమికులు ఎవరైతే లొకేషన్స్ నేచర్ ఎంజాయ్ చేయాలనుకున్న వారు ఉంటారో ఈ గాయత్రి వాటర్ఫాల్కి వచ్చి ఇక్కడ సరౌండింగ్స్ చాలా అద్భుతంగా ఉంటాయి. కాబట్టి ఆదిలాబాద్ నుండి దాదాపుగా 40 కిలోమీటర్ల జర్నీ చేస్తే ఈ వాటర్ఫాల్కి చేరుకోవచ్చు. సో లెట్స్ వాచ్ ద గాయత్రి వాటర్ఫాల్, enjoy the surroundings, locations.
పైనుంచి ఈ వాటర్ఫాల్ దగ్గర కిందికి దిగడం, కింద దిగిన తర్వాత ఈ లొకేషన్ ఎంజాయ్ చేసి పైనకి ఎక్కడం బాగా సాహసంతో కూడుకున్న పని. కాబట్టి ఆ చుట్టుపక్కల ఉండే విలేజర్సు వారితో సహాయం తీసుకొని దిగడము, ఎక్కడము అటువంటి పనులు చేయాలి తప్ప మనము ఒక్కరమే ఈ రిస్క్ చేద్దామంటే చాలా సాహసంతో కూడుకున్న పని. కాబట్టి జాగ్రత్తగా ఇక్కడ లొకేషన్స్ ఎంజాయ్ చేయాలి. సో గాయత్రి వాటర్ఫాల్ చాలా ఎత్తు నుండి జారి పారుతుంది కాబట్టి వాటర్ బాగా లొకేషన్ అద్భుతంగా ఉంటుంది. సో లెట్స్ వాచ్ ద గాయత్రి వాటర్ఫాల్, ఎంజాయ్ ఆల్ ద సరౌండింగ్స్ ఏరియాస్ అండ్ సరౌండింగ్స్ లొకేషన్స్.